ఫ్రెండ్స్ ఈరోజు మీకు వచ్చేసి ఎల్జీ బెస్ట్ మోడల్ డిస్పెన్సర్ మోడల్ ఇది వచ్చేసి మీకు 1,30,000 ఉంది ప్రైస్ వచ్చేసి. కానీ మీకు ఇది వచ్చేసి మీకు 1,00,000లో మీకు ప్రైస్ అనేది వచ్చేసింది అనమాట. ఇది వచ్చేసి 668 లీటర్స్ అండి. ఓకే, డిస్పెన్సర్ మోడల్ అంటే ఏంటంటే మనకు వాటర్ ఇక్కడ నుంచి డిస్పెన్స్ అనేది చేసుకోవచ్చు. దీంట్లో ఇది వైఫైతో కనెక్ట్ చేసుకోవచ్చు. ఇందులో వచ్చేసి మీకు కలర్స్ అనేవి మీకు దొరుకుతుంది. ఓకే, డిఫరెంట్ మోడల్స్ ఉంటాయి అన్నమాట. ఇందులో వచ్చేసి డ్యూయల్ డోర్ అండి ఇది. ఓకే, ఇక్కడ మనం ప్రెస్ చేసి డోర్ అనేది తీయాలి. ఇందులో ఏంటంటే సెన్సార్స్ ఉంటాయి కాబట్టి ఏ పార్ట్కి ఆ పార్ట్ అనేది మీకు రన్ అవుతుంది. ఇది వచ్చేసి ఫ్రీజర్, ఇది వచ్చేసి రిఫ్రిజిరేటర్. అంటే ఐస్కి కావాల్సిన ఇటు సైడ్ పెట్టుకోవాలి. నార్మల్ వెజిటేబుల్స్ అయినా ఇక్కడ పెట్టుకోవాలి. ఫర్ ఎగ్జాంపుల్ మన దగ్గర ఫిష్ ఉందనుకోండి, ఇక్కడ పెట్టామనుకోండి, ఇక్కడ వరకు ఇది ఆన్ అవుతుంది. ఇవన్నీ ఆన్ ఆ ఫీచర్ ఉండడం వల్ల ఇన్వర్టర్ సిరీస్ కాబట్టి మీకు పవర్ కన్జంప్షన్ తక్కువ ఉంటుంది. ఇది వచ్చేసి బెస్ట్ మోడల్.